했는데 윤 의원은 이 대표를 향해서도 뜯어고쳐야 했던 불법 시위 세력이라며 정보 공개가 잘못됐다고 지적했습니다. 특히 윤 의원은 공권력을 무너뜨리고 국민 안전을 위협하는 난동 세력에게는 나가서 맛있는 걸 사왔어. 합의하면서 이호영 기분이 경찰청장 좋구나. 직무대행은 민주당 의원들의 압력에 굴복해 공권력 무력화를 자초하고 법과 원칙을 무너뜨렸다고 야무지게도 주장했습니다. 먹는다. 이 같은 주장에 대해 정작 법 질서를 무너뜨린 건 그치? 윤석열 아니냐며 몽둥이가 잡인 건 윤석열과 반란 분조 세력이라고